অপহরণমুক্ত টেকনাফ চাই, শুধুমাত্র টেকনাফ না, অপহরণমুক্ত উখিয়া টেকনাফ চাই। বিগত 2 দিন ধরে ঢাহাত মাঝে এই মানুষ্যুয়া কিন্তু আমরণ অনশন কর্মসূচি পালন গরের। নাম অইয়্যে দে সাইফুল ইসলাম জিহাদি। এই টেকনাফ যে বর্তমানে অপহরণর এক্কান অঙ্গরাজ্য হিসাবে পরিণত অইয়্যে, এই টেকনাফরে বাঁচাইবাল্লা, এই টেকনাফ মাইনষরে বাঁচাইবাল্লা, প্রায় তোঁয়ার 5 লক্ষ মানুষরে বাঁচাইবাল্লা বুলি এই সাইফুল ইসলাম জিহাদি আমরণ অনশন কর্মসূচি পালন গরের। এহনো ফইয্যন্ত হনো কিয়ার ঘুম ন ভাঙে, ন ভাঙে হনো কিয়ার জাতীয় চ্যানেলর। কিন্তু এই সাইফুল ইতিমধ্যে মানুষর মনর মাঝে জায়গা গরি লইয়্যে। শুধুমাত্র এক সাইফুলে চাইলে এই অপহরণমুক্ত টেকনাফ গঠন গরি ন ফারিবো। অপহরণমুক্ত টেকনাফ গঠন গইত্তো মনে হইলে এরিম্মা হাজার হাজার সাইফুল তৈরি অওয়া ফরিবো। এবং হাজার হাজার সাইফুলত্তু রাস্তাত আইয়েরে ফতিবাদ গরা ফরিবো এইরকম এক সাইফুলর মতো গরিয়েরে। আঁরা শুধুমাত্র টেকনাফ যে অপহরণর ইয়ান নয়, উখিয়া এবং টেকনাফরে অপহরণমুক্ত গইত্তো চাইলে উখিয়া টেকনাফর যদুন তরুণ যুব সমাজ আছে, ইতারা বেক্কুনত্তু এগিয়ে আওয়া ফরিবো এবং হাঁদে হাঁদ রাখিয়েরে আন্দোলন গরা ফরিবো। যাত যতদিন না ফইয্যন্ত এই উখিয়া টেকনাফ এই জনপদটান, এই জনপদর মানুষর হাছে নিরাপদ অইয়েরে যতদিন ফইয্যন্ত মনর মাঝে জায়গা গরি ন লঅ, ততদিন ফইয্যন্ত এই আন্দোলন চালি যা ফরিবো। এই সাইফুল যে আজিয়া ঢাহার মাঝে যাইয়েরে, ঢাহার বুকর মাঝে টেকনাফরে তুলি ধরিয়েরে, টেকনাফর অপহরণ বন্ধ গরিবাল্লা বুলি আমরণ অনশন কর্মসূচি পালন গরের। ইয়ানর মাঝে ইতিমধ্যে যেদুন কিনা আঁরা উখিয়া টেকনাফর মানুষ ঢাহাত মাঝে আছে, ইতারা বেক্কুনত্তু ওর ঢাকে যাইয়েরে সংহতি প্রকাশ গরিয়েরে, ওর পাশে যাইয়েরে থিয়ন্নান খুব বেশি প্রয়োজন মনে গরির। আগেও হইলাম, এক সাইফুলে চাইলে বেক্কুন গরি ন ফারিবো। এরকম হাজারো সাইফুল তৈরি অওয়া ফরিবো, যদি উখিয়া টেকনাফর নিরাপদ জায়গা হিসাবে গঠন গইত্তো চা। আইয়ুন, শুধুমাত্র এক সাইফুলর ইক্কা চাই ন থাকিয়েরে, ফতিজন সাইফুল হিসাবে গড়ে উঠিয়েরে, সাইফুলর ফাশে দাঁড়িয়েরে, আন্দোলন গড়ি তুলিয়েরে, উখিয়া টেকনাফরে অপহরণমুক্ত এক্কান পরিবেশ, অপহরণমুক্ত উখিয়া টেকনাফ গড়ে তুলি।